อ่ะเรายังโจเมเรียนยืนเนาะนี่ได้ควัดไงนั้นยืนมันมีลอยเป็นใต้อนาคตยืนประกอบที่มีลอยเหม็นออดในออกนี้จังยืนประกอบที่มีรัฐพิบสำหรับการเธอแต่จูเธอคนโดเฟอร์ระเบียบทาโอตายเลยจังอ่ะจังในออกนี้จำไปถึงดังเมเรียนมวยหนึ่งนะจ้าสวัสดีค่ะในออกนี้จังเด็กออกเนียสำหรับฮงซุยแต่จูลแต่จูลนั่นคือเกย์ดมนางเอาจ้าสวัสดีค่ะบองซูสานะสวัสดีค่ะบองแต่จูลนั่นคือดมนางเอาเทียดมีให้เด็กออกเนียนะจังสำหรับฮงซุยได้เธอแต่จูลคือนกไปแต่เกย์กลมรุ่งแทนกาถ้าเกย์จองติงได้เธอแต่จูลประตกจูลหรือยัยรุ่งประเพ็ดแต่จูลโอตายคอนโดไอ้จังอ๋อคือเกย์เพียร์ฉันเกย์ติงđây nắng nư nư ở từ từ khẳng lệch cái hào từ khẳng lệch nó cứ pi rồi chỉ sập ông xà á anh nắng cái hào thiệt bọc hệt thiệt mí hết nè chấn tập bọc pe để dân tình tới dân có tàu đần thà một đồ bò dân nắng á một đồ bò dân nắng vía cua quạp bấy chưa mùi hồng xùi dân đừng ngọt bà xanh chìa một đội bộ và dân thiện mía dân tình đấy bàn trong thiện mía tiết cứ vi support khnì ta hài ba sân chỉ tua khuôn dương nắng á tua khuôn dương nắng cứ thiện mía tiết ngay nhé việc bày truột chẳng áo cá trông cháy vì chả làm cái nắng á nè chẳng bàn trong giấy thà sầm rạp cá đặt tuần rứ có nè tỏ khnì trong hồ si một đội bộ ở với cột đào nè chẳng mà từng ọc nếm miên tu này tí cứ trâu chai để xây chai chùm nửa sát sna hai chùm nửa sát sna ọc cớp cứ trâu chai hông xôi ở điệp rồi ta phùm mà sang nắng á ai ai này tỏ nếm có cát rồng rương tế hay một đọc bò nắng trâu chì muối khai chân nằm bởi dường ọt anh đang sẵn khăn nắng này tỏ nếm á chẳng mà từng ọc nếm vì thi nghi nghi sru sru cổ rõn tay mà từng ọc nếm chai mơ cái hào chai dịp phùm mơ phùm mà sang ta nè tóc nia ru nơi bạc nam mì kre sọc khang krao tên nâng mìn ấy khá khang mục tên mìn ấy khá khang chuyên ngạc đam mìn ấy khá chẳng ngay cả lại nâng ấy đài cứ vị trí hông xuôi cứ chuối support mật tóc nia bàn hai xâm rạp tế chúa cứ tì muối trâu liếp bò bò tế chúa nâng á bò cái hào bò sò sò nơi khang khăn ông ạ bà dân ở toàn đơn tha nè ná thòm đá té chua dân ở đơn tha nè ná thịt ấy chẳng dân liếp sờ rộp tấu cứ khàng khăn nồng sạch khăn nồng nó cứ thần tệ liếp bô sò sò hai nơi khàng cao nó cứ liếp bô đầy đầy của bàn này hay bô sò của bàn này từ bố bay được từ khàng lách cứ chăm bách thở tái bô tật bịch ngá này tỏ khuyên á chẳng vì support tua té dân lần xa hai ở vầy đã sầm khánh hồ sơ vì mình cà bài bùa rò rò chân nằm chẳng nó phải đại dương bốc rưu thơ tét cứ sầm khăn bóng phốt cả lại nâng hai bốc cho mỗi chùm nữ sát sá ta dương trâu sàn ấy kê khá cả lại nâng rồi nhóm dễ chẳng tì mũi sàn bề mái thổ rồi ní tì bí sàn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  chẳng sầm rạp ca thơ tét bảo dương cứ nâng chùm đán rồng rường hai vị thi nghi nghi dôl dôl tiết còn tay mật tự ọc ní nè tự ọc ní bà sân cho chóng cháy ná à lâu nâng riêng thân nạp bà thòm bán nè tự ọc ní cứ riêng đầm bay chạy khuôn ai support tôi khuôn ai nghe nghe sư rùa ở bà ai chẳng dân mình chạy tiết à nó phải để dân thơ tế chúa ta dân cua đã bà tục tật nơi chấm tư nà chắc ra anh bà dân chấm vàng mày cái lại nắng vi miên tâu tiết vi rự chú ra hơn tử tiết ta ở quầy đây sầm khánh dân thử đăng thà tùa khuôn dân thiệt ấy dân trâu rô thiệt tùa khuôn dân ở khớn tọp màu dân co nâng đăng thà dân cua chắc một độ bò vậy một đội bó đang sập thoát tua khuôn dân bán cứ vì ọt trà cả lại nhắn này tóc này ná chẳng tên dân thơ mà rối tét coi dân ọt mà rõm khổng ca lụa đài đôi ta thơ tét chua là chẳng á thơ tên mà chua nắng á tên bài mục tư khẳng bồn nắng tét chua mèn tai vì chồng khởi nhé vì chồng tét chua thiệt miết bài mục tư khẳng bốn vì thiệt lơ vì chồng khởi nhé vì chồng bạch hả cứ vì bạch chẳng khởi nhé chẳng dân dô bộ ấy dô mà liếp ná dô bộ ấy mà liếp đàm bấy cùng áo vì chồng khởi nhé cái lại nắng á miền tiền á thì đọc này nè chẳng ai tập cái áo dương mờ tua khuôn dương ta dương xạ xong nâng vơ một đọc bò ở quầy anh đang bị xe mình tè nè chẳng được khăn ông tập ọ nắng cứ còn lưu hông xôi tập ọ hoạt đi khá ôn sơ sao hoạt đi khá mình lại là nhung lại bằng hợp hay để tìm phẹt phong nát nè
ตจัดการปลายบอกตะกี้เธอชาใส่ยปลายจังเนี่ยต้องออกเนี่ยเอาไว้ได้เนี่ยต้องออกเนี่ยกูจะให้ยมคนแผ่มาต้องออกเนี่ยกูจะห้องซวยกูเล็กมวยสปอร์ตมกุฎบอกบางครุกยางต้องออกนะนอกไปได้เนี่ยต้องออกเนี่ยเรียนเรียนบอกอาจจะเรียนเอาเจ๊ปดปรากฏนกนงลำราห้องซวยนั่งเนี่ยต้องออกเนี่ยหนึ่งอาจเจ๊บุกเรือเธอเตะกาปีโบรีใหญ่ร่วมคลายเจียเนี่ยลวดโบรีเอาเจ๊ก็เนี่ยต้องออกเนี่ยบานลอยได้นะอันนั้นปีเซมเต็นส่งไปแต่กลายยังกลอยแบบน่าเอาเฮงนะฮาเอ้ยเราไปเตะเราเราไปเตะอเมริกสาขาคือเราไปเตะอเมริกเนี่ยเหมือนสาขากอดกอดจิ้มหมดได้กอดปังคือเอาเรียบจังหางไปกอดตัวไปแต่คือขวัญกอดเรียบจังไหมกอดกอดดอกกอดเรียบจังหายตามยังกอดขวัญอยู่ดำเชิงดักจังตึงจังเติมไปเตยก็ทาก็ลุดได้เหมือนเต้นไงไงหนึ่งบ้านจะบุ๋มใบเมาไงเนี่ยเอาคลิปไปได้รีบให้ก็รีบบ้านจะบุ๋มใบเมาไงหายเตยเมียนเกสัวกอดจังติงหางกอดได้เหมือนโดนก็ทาก็สบายจัดเลยปีสบายมองก็ทันจังอ่ะคือสำหรับห้องซอยวิตอนจัดตอนเวลีนะเบอร์ซันจียังเรียบเตาจีบิเซ่เนี่ยได้กระปงจังลุดได้ดอกนะครับตักเวทเนียโยนเนี่ยเอาให้โยนทาเวทเนียจ้าอ๋อสวัสดีค่ะบ้องหายได้เหมือนบ้องดังค่ะบ้องเทิดแต่บ้องวันนะนะหายได้เหมือนดังจังเนี่ยแต่ออกคลิปเราใช้ดีไซน์คุณไอซ์สันตาคุณไอซ์เทิดเอ๋ยนะสำหรับขยมมืออ้อยยมมีนตังวิจีเงาเฮงหายดังวิจีหงสุยหายจุ่มเนื้อศาสนาแต่เอาใบโบกไปโจขณีจังเราเปย์ได้เนี่ยคละคือกอดดังทั้งไงการกอดไงจันกีเต้เนี่ยคละกอดดังขายกอดเต้เนี่ยคละดังแต่ฉน้ำจังก็ยิงอาจุยกอดบานได้มันไอ้ดังกอดตลอดตัววิ่งอัดมือไอ้กอดเต้กลายนั่นคือยังหนึ่งพี่ยืมช่วยกวาดอ้อยระดับเพียบดำใบเอากวาดดังทากตัวครัวกวาดโจจะเทียดไอเทียดน้าได้เมาบังบ่เมาจมร้อนเอากวาดขวานแปะกระแอ้วกวาดรงเรืองได้กลายนั่นนะคือตอนจัดตอนเวรีเนี่ยต้องออกเนี่ยสำหรับการจัดหงซอยเรียมหงซอยได้ขยมเรียนนี่คือตอนจัดตอนเวรีจิบเซนเนี่ยลุดได้ตอนจัดนะมาดำยายาก่อนแต่เธอตามขยมปุ๊บมาดำยายาเกตีแต่โตต่อทลายได้หวังอันนั้นจังคือสตัสใส่รูมแมนเจตังใหญ่เบาปราณในออกคณิตเต้นโนโอเคนะคะเจ้าไม้ใหญ่จะเปียกปัจจ้าเจ้าไม้ส้มใหญ่จะเปียกปัจเต้ก่อนแผลเต้ปลุกเอ็นเปย์ได้เนี่ยตั้งออกคณิตเรียนวิจิหงสุยตีมวยเนี่ยออกคณิตเรียนจีมวยกรงวิมีรัชนานั้นคือบานเรียนเจ้าออกมาจีบดนะให้บานจุ่มหนุ่ยมวยจอบคลุนตลอดเตวิงติดมันแมนครอนแต่ให้เรียนนั่นคือเรียนบางทีเรียนระโหดแต่มันระวังนะไปชงอ้อโจมมือชงอ้อโจมมือปลุกไอ้มันนึกเหมือนเนี้ยก็มันอายบางมาเมเรียนให้ก็จำถึงอ้ออาใช่ไหมจังก็ถึงมือแต่ได้ให้แต่ได้ตีแต่ได้ให้แต่ได้ตีดำไปก็เจ็บจำอะไรนึงให้บะเมียนกาปิเซ็คือจองเอาขยมมือหงส์ต่อครูนเอาขยมก็มือเอาบานตายเราแหละขันใครจะสาขาบอกขยมมันเคลียร์มันสะอาดให้เด็กขนมเมเรียนหงส์นั่นไงเด็กปิเซ็จริงเก๋คือเมียนตั้งปีกาโดสัญญาสัญญาเนี่ยออกคะแนนปิเซ่คือเนี่ยคลาสก็สัญญาคือมันอาจจะก็โรซี่จมร้องจมร้าวในสัญญานั่นคือครึ่งบอกตัวครูนบ้องซอยต่างมูลได้จังนกเป็ดได้สกาสัญญานั่นคือเราสำคัญเหมือนแต่ถึงแต่โดบ้าสัญญานั่นมีอติปอลเพื่อเอาไอ้ครัวซามีปัญหาต่างครัวซามีปัญหาเอายืมชื่อได้ชื่อเจิ้งมีขมอดใบสายตามครูนเยอะก็ยืมตรงโดจริงนะสัญญานั่นไงเหมือนทานเนี่ยจอดตันนี้กี่อย่างไม่โอ้ยยงดักลอยตันนี้กี่รอบเลียนแล้วเอาขี้มตัวสิ่งใหญ่อย่างไม่บ้องโดไม่กัดบาสันจิตทงงทงงประกับเถิดโดนะนอกประเทศไทยวิสรุลถวังท่าชั่วโม่ชั่วโม่ประเทศไทยเจือเนี่ยเอาเนี้ยชั่วโม่เหมือนเป็นจัดโดยท่าชั่วโม่นั่งอดรออดห้องซอยกี่ตัดโดตัดเงียบบานบานติดกี่ตัดโดนะจ้าหวัดดีค่ะสายค่ะเอาเนี้ยยังจังกี่ตัดโดตัดอ๋อใหญ่เต้าประเทศไทยกี่นี่อดปุ๊บไปจอดดักชั่วโม่เอกบานได้บ่อยกระทาย่อมชั่วโมงย่อมดักชื่อโหดจังเต้ย่อมก็โดนั่งประเทศไทยวันใต้ห้องซอยเวียดแปะบอลมือชั่วโมงยังเตะนะเวียดแปะบอลมือชั่วโมงเตะแต่ขวัญได้จีจุ่มเนื้อศาสนาจุ่มเนื้อศาสนาวันใต้ยังครองเนียมยังจีกันศาสนาแปะปวดจีขมายนะจีไทยหนึ่งขมายนั่นคือเหมือนอัดอัดจุ่มเนื้อศาสนาบานนี่
จังเนี่ยต้องออกนี่จังไปโนเปย์ได้เนี่ยต้องออกนี่ชีพิเศษหลุดใดหลุดใดหลุดทะเลส่งไปแต่บุกคือถือเตะแซงเตะจังไปตรงโบกโจลจุ่มเหลือศาสนาตาเกิดได้เก๋โนเปย์ได้เก๋เธอเตะนั่นแหละเกิดได้เก๋ฮะอันนั้นจังคือส่งไปแต่บุกยืนกระดอนเนี่ยร้อนทะยืนเข้าเข้าซอยซอยอัดหล่อไกลนั่นนะก็ยืนจังไปถือโรยโยมาเลียบได้ยมหลุดได้ได้ตายออกดังเมียนโปนะเมียนปีน้าต่อท้ายนะนั่งไงเนี่ยนะจะเดินการนี่เนี่ยนะก็จองหลุดได้ได้ผู้ไอ้ก็ถือการลุยจังก็ถือการจังนั้นเนี่ยนะก็จองนะจังเนี่ยนะจองนะติดในติดในติดในเนี่ยต้องออกเนี่ยจ้าติดในสวัสดีค่ะต้องออกเนี่ยจ้าจังติดในขนมการหลุดใดนั่งเนี่ยแต่งออกนี้กรอนตาโจเรียนเนี่ยเราคือดังดังโอ้โจเต้าเอ้ยไม่กินยมงอปะยมหายไอ้ขี้มันโจไอ้เลื่อนเลื่อนเนาะขี้มันจำใส่ที่หายไอ้ขี้มันเชื่อเจ้าไม้มันโจเรียนไอ้เลื่อนเลื่อนน่ะจังเนี่ยแต่งออกนี้หนึ่งสบายจัดลงไปได้เนี่ยแต่งออกนี้มาโจเรียนนะสบายจัดมั้งมานิตย์ย่อยจุยปลาพองของไอสวัสดีค่ะถ้าสำหรับวิมีรจนาในตอนนี้ให้ไงจันมาสนิทยมเอ๋ไงจันยมใจกับเตียวเอากรรมก็ขมายเยอะให้หนึ่งไทยมาโดยเนี่ยนั่นในตอนนี้นะตัวเตะกองล้านยมจะใจกับเตียวจังส่งเอาบนได้รจนาบางสางจุนเอาในตอนนี้เอามีกระไดศพตอนนี้นะให้จีจงคราวเนี่ยยมเหมือนไลน์อยู่บ้านในไงนั่นคือไงบอกประเดยผมเอากดขังอันจัดโดยสารประเดยจ้ะจังเนี่ยต่างออกนี่ขยมประดำพญาเนี่ยต่างออกนี่ติดนะขนมเนียมยืนจิ้มหรือยืนกาดมาหรือแผงใดมือนี่บ้านเนี่ยต่างออกนี่จองเมนตรอบสมบัติเนี่ยต่างออกนี่จำไปถึงใจเธอบนนะบนสำคัญนะใหญ่ตะกี้ท้าบายมาปุ่นสไดมากัวก็เนี่ยต่างออกนี่จัดบนนะถึงใจเธอบนมาชีวิตรัชนาคือรู้เนื้อโดยสามเปอร์ละอ๋อก็สิกได้บนจังมันรัชนามีกระไดครูซาดอลอจังอาจารย์องค์จะรับพร้อมในตีนังไงนังไงตัวเธอมาหกมันกาเตอยยายเต้าไปยมยายมันน้ำมันนังมาในจังยายเต้ายังกุมอ่อนกอดอ่อนจัดผัวไอ้ยมไงจันเราไงสกุลชุ่มลายให้แต่สาวติดคือไงกอดนังโกนจังยืนอดนี่ให้ยังละเมอเฮกี้เขายังเขายังกระเถิดดังครุนยังเขาจังเนตออกนี้คือเนตออกนี้เมียนตัวในตีเนตออกนี้เต้ารู้จีมวยสิกระดิลอกดอทเฟลอหายเอาไว้ได้ปิเศษกูเต้าเจยัยกาปัดนะกูยัยกาหอกไกลนั่งนะกูบนกูยัยกูเธอบานจังหมองกูยังเพียยิมทเฟลเอาไว้ได้ยังยัยอันนั้นกูแก่หอกดองกระเตะบ่อยยืนจังนกเป็ดได้ยังเมียนบนหรือขนมขลุ่นเจลเลสัตนะเธอบนนะกูหรือขนมดมราห้องซอยเมียนเอาเนี่ยเอาให้ใช้เธอบนติดเธอบนเจลเลสัตแรงเตะแรงด่าดอกเป็ดไอ้คนไอ้ชื่อจับจังไงจันบางขยมตันเน่ตลับเมาปีเถิดบนวิ้งจ้าสวัสดีค่ะจ้าพลายใจฟูจ้าหลังจำบ้านไอ้จ้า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 จังเนี่ยแต่งอ๊อกนี่เนี่ยนะนี่สกอร์จะน่าจะอินบอกเราคลาดยมมันจำไม่น้องเคยเคยโปรไฟล์เราสกอร์เคยรูปอ๋อจังจ้าจ้าสวัสดีค่ะฟูจ้าสวัสดีค่ะแต่งอ๊อกนี่จังเราไปได้เนี่ยต้องคิดใจเธอเปิดละอ๋อนางไงใจเธอเปิดบนใจเธอสร้างกุศลจังเอาไว้ได้เนี่ยต้องคิดบ้านตลอดเมาไว้คือวิลึกวิลอยนะคือกระไดศพดอมหาศาลได้ให้ยายเต้โดยยังหาโดยลานจังยังมีตัวขนมโดยลานให้บนเยอะโดยกองลานจังเราไปได้ยังมีบนสักลานนั้นนั่งก็เวียดเวียดวอลบานนี่จังนะจังเนี่ยต้องคิดพี่ยิ้มเธอเปิดละอ๋อชราบ่มพดตามได้อาจเป็นเธอบานเฮ้ยมันแมนให้มันแมนทามันแมนทาเอาเนี่ยต้องออกเนี่ยนี่เต้นะแมนทาเอาเนี่ยออกเนี่ยจังไปเธอแต่มีลอยอยู่ที่เธอบนนี่สิกระดิบนนะคือมันแมนอยู่ลอยก็ตะหึงลอยสักจัดยื้อกับบนได้ยิงช่วยมันยื้อกับบนได้อะไรนั่งแมนก็ตะหึงประดาวตะลุยเต้นะแต่ไปยังเมียนจังยังเธอแมนตรงอุ้ยเนี่ยคล้ายจังเธอบนตุกใจก็ยังมาเธอก็เข้าได้เธอบนแต่เอายื้อเวตันเดียไว้อย่างนั้นเข้าตีบีจังอะจังคอมเธอบนต่างออกครีนน้ำมันเฮ้ย
บาสันจีบาสันจีขยมแต่เนี่ยในไงจันยมอันใหญ่ยมอัดคลิปยมจองอัดใหญ่ยมปีเนี่ยได้กับจุกนะมุกโรบอกับจุกนะสำหรับมุกโรบอสำหรับไหมสำหรับโก้สำหรับโก้กับโก้กับจุกกับมอนมุกโรบอได้สำหรับจีวดเกย์ตาควัดกัวกายไข่อย่างไหมได้เคยเนี่ยลุกกับจุกคือควัดมีนนะปนตายบากวัดออกมาแบบปริพเนกไหลน้ำมวยได้นะจังกวัดเต้ามาชั่งน้ำสำหรับเนี่ยกับจุกก็มุกระบอกับจุกก็กวัดมาชั่งน้ำเต้าดักบาดลูกไปสับอ่องนะเต้าดักบาดลูกไปสับอ่องเต้าเธอเตียนนะใจเตียนนั่งคือไปสับเนี่ยขนมมาชั่งน้ำเตี๊ยบบ่มผลโยเลยได้กวัดโรบ้านแล้วโยตัดเธอบนนะตัดกวัดรุ่ยครัวนะบาสันจีนยมได้ยมเคยมันดื้อมันเนี่ยได้กวัดเนี่ยมีน้ำเราไปจังคุ้มเข้มเนยเลยสับขมายจังกวัดเนี่ยต่อเขียนดังไอ้กวัดมีนลอยยังกูกวัดฮือฮากวัดมีนลอยยังยี่ต้องมีนระเบียบทานเล็กขนาดเมื่อมีนเราโคดอกวัดพลิกคล้วนกวัดเมื่อไงเมื่อไงจังกวัดมีนกวัดกัดจุกหลำล้างให้เนี่ยพุ่มบองมองบุญมองแข็งเพื่อดังติดถลอมกวัดเนาะโปรไอ้จุกใส่ไปยังถลอมกิสกวัดสำลับไปดอนเมากวัดสำลับให้ยมกวัดบ้านแผลกวัดได้ยมทักปูไปเด็กปูเถินจังปูเถินติดเถิดบนคลาสต์นะประหยัดในน้ำไว้มีเรื่องอ่ะยมใหญ่จังอ่ะยมใหญ่แผลปะนั่งอ่ะยมใหญ่แผลปะเนี่ยตอนนี้ตัวเปย์ตัวบ้านเด็กยมตลอดยมมันเอิร์สรกไทยตัวเปย์ตัวเกิดใส่เงียดคางมัดแผลไอ้กวาดเตะมาทางอ่ะแล้วก็ชื่อทงนชื่อนั่งยมแผลชื่อดอกถนัดถอดสมบัติไอ้กวาดเมียนตัวอ๋อที่ร้านเหม็นแต่เหม็นกวาดกร้อยกวาดเมียนลูกอ๋อหันลิงหมอนเนี่ยตอนนี้ก็ดอกถนัดจะแผลไกลเตี้ยให้เมื่อครัวจีเตี้ยไกลเนี่ยกับจุกจังเถื่อไปยัดไปใหญ่นะมีมุกระบ้อเหม็นเหม็นท่าห้ามอ้อยเถื่อปนตายเต่าเจ๊เถื่อปนโยตุซองกลายนางปุ๋ยเยอะสำหรับชีวิตเกลือรอแท้ไม่ดังหมานเต้อันนั้นทุนกลายนั้นนะนางไอ้บ้อบางวันนะก็ปรับท่าเฟอร์ละอ้อบ้าเหมือนบานไอ้ก็บ้านสบายจัดได้แค่นี้บางวันนะก็จิ้มหนึ่งละอ้อแค่นี้จังอ่ะจังสำหรับการเถื่อปนยื่นใบจำบารมไอ้เนี่ยออกฤษาใบจำเถื่อปนดักเตียนสันเต๋อตายสาโยไตรตัวแปลงจังเมื่อติงไตรมาติงไตรปรำกบาลมาไตรแดนเนื้อสาในกิเตรียมสำหรับปะในบ้านบนนั่นนะแปลงไตรดุดดอกชีวิตจังเป็ดโยแต่ดอนหมดตึ้งยิ่งทากยมเลยเนี่ยเอามีสไลเพียบจับปีวินิตีนิต่อเติมส่งเอาเนี่ยปอดกระไดสกอยขยมส่งเอาสิกระไดบนได้ขยมบานสร้างในทั้งไงนี้ช่วยการสมบัติเอาขยมตะกรีกราวนะขยมเถิดบนตกหายทั้งไงนี้จังส่งเอาขยมมีกระไดสกจูบแต่เรื่องล้อจูบแต่เรื่องล้อขนมจีบดปลาแหลงเกยเอาเมสไรเพียบหายเชียยีมเถอะบนเอาบ้านยักบ่มพอดเตอร์รั่วจีมวยบนรั่วจีมวยสิกระได้ล้อจีบดเนี่ยหนังเมียนแต่กระได้สกนะสางจัดบุคคลอันอย่างสกหายตะเป้แต่ปลาแหลงตั้งเนี่ยเอาขึ้นเมียร้องท่าโอ้ยสบายจัดเหม็นแท้นั่นนะอ๋อมาอ๋อแหลงดังไงดังไงสบายจัดนั่นไงจังไงคือขยมโอ้ยยมแผลท่าไปได้ยมเถอะบนยมสบายจัดได้ในเราขึ้นยมเถอะบนปลุยมือบานบานจับปีคุณยมใจนี่ฮะเนี่ยแต่ออกนี่สวัสดีค่ะปูสะใจรัวบอกยมแม่ขโมยกับสอดโอ้ปูจ้าปูกับปงจ้าปูกับปงเนี่ยปูปงเนี่ยจำบ้านแล้วมาจำมาอย่างเงี้ยยมกับสอดกอดเออสะใจรัวหรือเราจะนามีกระไดสบายปูเราจะนาก็มีโกนปีเนี่ยมีกระไดดอลล์อมีครัวซาดอกปดประกอดยายต้องมีกระไดสบายหนึ่งอนุสาวรีย์มวยปูสัตว์สัตว์ใส่รู้กันเนาะกันยันมาปีไอ้เราจะนัดเทิมเปิลอ๋อเนี่ยกันยันเราจะนัดจัดสร้างบนสร้างก็ซอเทิลอ๋อจะไอ้หมองเนี่ยออกนี่คือปรังเธอนะคือปรังแต่เธอบนเนี่ยจังทรงอ้อยมือต่างออกนี่คอมเธอบนต่างออกนี่นะหายมเธอบนไงจันนั่งปลุยมือบังจ่าปีทีมวยปปุนแต่กองร้านไปยงก่อนเนี่ยลวกก่อนเนี่ยลวกกระเตี้ยวเป็นจังเต้ายงแต่เคยต้มเมากระเตี้ยวก่อนมองเต้ามารวยกระจอบนั่งเมาเมาเมาไอ้กัดเธอมาจังเต้าบ้านช่วยปปุนแต่กองร้านหายบ้านก็ไอ้กรรมก็ขมายืนได้โดนประเทศไทยยำบ้านตีขยอดมาปีนั้นเนี่ยจังสวยมาแต่ก็ยังมีกระได้สักแต่ก็คืนนะสบายดีกันสวัสดีค่ะแต่ก็คือเนาะเนี่ยตอนนี้เราจะรับแต่เทิมโหยประเดี๋ยวบ่มันจังเตะเจ้าหมาขังเนี่ยหรอยมจะได้หรือไม่สบายจังนะสวัสดีค่ะสวัสดีค่ะแต่ก็คือเนาะเฮ้ยส่งไปเนี่ยตอนนี้มีกระไรซกแต่ก็คือ
สมัยเนี่ยแต่งออกนี้นางไอศิษย์ได้ล้อตามกาปียืนกาปดนะปูปงกอดจีมันดึงมันเนี่ยได้กอดสกอร์ขยมตามไปขยมนั่นเลี้ยวมองเนี่ยออกนี้คือกอดดังทักขยมชื่อจับไอ้คลาการตัวไอ้คลาจีมันดึงมีนยัยรู้มีนสายเนี่ยดูอับสายเนี่ยนะโอ้ยเวทีนี้ก้มยัยหึงชื่อจับนะก้มเล็กแต่เรามีกระไดส่งไปเลยยัยเป็นศิษย์กระไดส่งมหาศาลมองเนี่ยออกนี้นะนางไงโอ้บ้องหนอกจัดก็เปลี่ยนนะเถิดอ๋อบ้านอ๋อให้บ้านสบายจัดเตี้ยเลยอืมกันย้อนหวัดดีค่ะแตงอ๊อกคณีจังเนี่ยแตงอ๊อกคณีเนี่ยนะจองคลายที่สาขาวิมีรัชนากรแต่อินบอกมานะเฮ้ยเนี่ยนะจองโจเรียนเรียนแบบเธอจุ่มนุ้ยเรียนฮงซุยคือเมียนแตงอ๊อกนะเฮ้ยเนี่ยนะได้เหมือนตอนเจือเจี๊ยก็โจมาเรียนในขนมเพลย์ฟรีซันกับบ้านได้บ่าวเจือเจี๊ยท่ารัชนาอาจมาเรียนบ้านมันแตงอ๊อกคณีจังโจเรียนก็มันหยิบไปโอเคนะคะสลายแตงอ๊อกคณีสวัสดีค่ะบ๊ายบาย